సోనం కపూర్ దుస్తుల ఎంపికలో చాలా జాగ్రత్తలు తీసుకుంటుంది. ఎప్పటికప్పుడు కొత్తగా ఫ్యాషన్గా కనిపించడంలో ఆమెకు బాలీవుడ్లో ఏ నటి పోటీ ఇవ్వలేదనే చెప్పాలి. అందుకు సోనంని బాలీవుడ్ ఫ్యాషన్ ఐకాన్ అని పిలుస్తూ ఉంటారు. అయితే తాను ఫ్యాషన్ను ఎందుకు ఫాలో అవుతుందో తాజాగా వెల్లడించింది. ఎదుటి వాళ్లకు అందంగా ఆకర్షణీయంగా కనిపించాలని ఎప్పుడూ మంచి దుస్తులు ధరించను. నాకు ఎలా నచ్చితే అలా ఉంటాను. ఫ్యాషన్గా ఉండటం, విభిన్న దుస్తులు వేసుకోవటం ఇష్టం. ఫ్యాషన్ అనేది నా జీవితంలో భాగంగా మారింది. అలా ఉండటాన్ని ఎంజాయ్ చేస్తా. అందుకే ట్రెండ్కు తగ్గట్టుగా భిన్నంగా ఉండే దుస్తులు వేసుకుంటా. యాక్టింగ్ అంటే నాకు చాలా ఇష్టం, ఎందుకంటే అది నా వృత్తి అని చెప్పింది సోనం. ఇక సోషల్ మీడియాపై తన అభిప్రాయాన్ని చెప్తూ, ఇతరులకు చేరువయ్యేందుకు సోషల్ మీడియా చక్కటి ప్లాట్ఫామ్ అని, దీన్ని మంచిగా వాడితే ఎన్నో ప్రయోజనాలు ఉంటాయని చెప్పింది. కానీ చాలామంది దాన్ని వాడటంలో ఇబ్బందులు ఎదురవుతున్నాయని చెప్తుంటారు. అది వాళ్ల వాడకాన్ని బట్టి ఉంటుంది. ఏదైనా సరే మితంగా వాడి మంచి ప్రయోజనాలు పొందవచ్చని, నాకు ఎలాంటి ఇబ్బంది లేదని, ఎందుకంటే నేను సోషల్ మీడియాని అతిగా ఉపయోగించనని చెప్పింది.